హాయ్ ఫ్రెండ్స్, పచ్చని ప్రకృతిలో గడపాలని ఎంతమందికి ఉండదు. సో ఇప్పుడు మీరు చూస్తున్నటువంటి ఈ లొకేషన్స్ ఏ ఊటీనో తర్వాత ఎక్కడెక్కడ కాదు, ఇది ప్రకృతికి నెలవైనటువంటి మన బోడకొండ చుట్టుపక్కల ప్రాంతాల్లో ఉండేటువంటి లోయపల్లి బోడకొండ చుట్టుపక్కల ప్రాంతాల్లో ఉన్నటువంటి ఒక అద్భుతమైనటువంటి వాటర్ ఫాల్స్. సో ఈ వాటర్ ఫాల్స్ జర్నీ అనేది ప్రత్యేకంగా మీకు చూపించడం అనేది కూడా జరుగుతుంది. స్వచ్ఛమైనటువంటి ప్యూరిటీతో ఉన్నటువంటి వాటర్ గుట్టల్లో నుంచి వర్షం ద్వారా సో ఈ గుట్టల నుంచి వచ్చేటువంటి న్యాచురల్ వాటర్ అయితే ఏదైతే ఉందో ఇది చాలా మంచి ప్యూరిటీతో కూడుకున్నటువంటి వాటర్. సో ఎందుకనంటే ఏంటంటే ఇక్కడ నుంచే ఈ వాటర్ అనేది ఏం చేస్తుందంటే కిందికి అనేది వెళ్ళి ఎన్నో పొలాలకు కానీ ఇక్కడ ఎక్కువగా అగ్రికల్చర్ బేస్డ్ ఏరియా ఇది. సో ఈ పత్తి చేనులు కానీ తర్వాత ఇంకా వరికి కానీ ఇది ఏంటంటే ఇదే వాటర్ అనేది సోర్స్ అన్నట్టు. సో ఈ వాటర్ ఫాల్స్ కనుక చూస్తే మన మూవీస్లోనే మనకి ఏంటంటే ఇలాంటి వాటర్ ఫాల్స్ కనిపిస్తాయి, కానీ ఏరియాలో ఏంటంటే చాలా అందంగా ఉండడం జరుగుతుంది. సో ఇక్కడ కనుక చూస్తే ఏంటంటే చాలా జిగురుగా ఇది ఉండడం జరుగుతుంది. ఒకసారి ఎక్కడానికి ట్రై చేద్దాం. ఎక్కడానికి ఓకే, పర్ఫెక్ట్. చూడండి ఇక్కడ ఎంత బాగుందో. సో ఇక్కడ మంచి చెట్టు, ఇక్కడ లోపలికి చూస్తే ఓన్లీ అనేది కూడా చాలా బాగుంది. సో ఇప్పుడు బాగుంటుంది ఇంకా ఇది. సో ఇంకా మళ్ళీ ముందుకెళ్ళి చూద్దాం. ఇంకా ముందుకెళ్తే ఇంకా మంచి లొకేషన్స్ అనేవి కూడా మనం చేయొచ్చు ఎక్కడానికి. ఓకే రైట్. ఓ వాట్ ఏ బ్యూటిఫుల్. ఒకసారి మా కనుక చూసినట్టయితే ఏంటంటే ఇంత అందమైనటువంటి ప్రదేశం గవర్నమెంట్ కూడా దీన్ని పట్టించుకొని దీన్ని ఒక పర్యాటక కేంద్రంగా చేస్తే ఇంకా చాలా మంచిగా వస్తుంది. ఎందుకంటే చాలామంది వాటర్ ఫాల్స్ చూడడానికి ఎక్కడెక్కడో ఊటీ తర్వాత ఎక్కడెక్కడో వెళ్తూ ఉంటారు. సో కానీ ఇక్కడ కనుక వస్తే ఏంటంటే చాలా బాగుండడం అనేది కూడా జరుగుతుంది. ఇంకా పైకి వెళ్ళి చూద్దాం ఏదా ఉంటుంది. ఓకే ముందరికెళ్ళి వాటర్ ఫాల్ అనేది ఎక్కడి నుంచి స్టార్ట్ అవుతుంది అనే విషయం తెలుసుకున్నాం. ఓ వాట్ ఏ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఈ వాటర్లో నడవడం అనేది. సో ప్రతి సీన్ ప్రతి లొకేషన్ అనేది కూడా ఒక వండర్ఫుల్. ఇక్కడ కనుక మీరు చూసి ఏంటంటే వాటర్ చూడండి, ఆ బండను అలా డైరెక్ట్గా ఇది కొడుతూ ఇలా రావడం అనేది కూడా జరుగుతుంది. చాలా ఫ్రెష్గా ఇది ఉండడం అనేది కూడా జరుగుతుంది. ఇలాంటి వాటర్ మన ఊళ్ళల్లో వచ్చేసి వాటర్కు 10 రూపాయలు పెట్టి కొనుక్కుంటాం. సో ఇక్కడ న్యాచురాలిటీగా ఇది వాటర్ ఫాల్స్ అనేది కూడా ఉండడం జరుగుతుంది. వాటర్కి సంబంధించి చూద్దాం ఎలా ఉండవు. ఇక్కడ జారుతూ ఉన్నట్టుంది వాటర్ అనేది మన కాళ్ళను నెట్టేస్తూ ఉంది. ఇది చాలా బాగుంది వాటర్. సో ఇక్కడ మంచి చెట్లు తర్వాత సూపర్ ఫ్లోయింగ్ అనేది కూడా ఇక్కడ పోతుంది. సో ఇంకా ముందరికి వెళ్ళి చూద్దాం వాటర్ ఫాల్ అనేది ఎక్కడి నుంచి స్టార్ట్. సో ఈ బిజీ లైఫ్లో కనుక చూస్తే కనుక మనం ఇలాంటి ప్రకృతిలో కనుక గడిపితే మనకు చాలా అద్భుతమైనటువంటి రిలీఫ్ అనేది కూడా జరుగుతుంది. తర్వాత మన వర్క్ అనేది కూడా చాలా బాగా చూసుకోవచ్చు. ప్రకృతి అనేది మనకు చాలా నేర్పించడం అనేది కూడా జరుగుతుంది. వావ్. సో ఇక్కడ మొత్తం పాకులు మట్టి ఉండడం అనేది కూడా జరుగుతుంది. పంటలు మనకి కాలు పెడితే ఏంటంటే మంచి ఇది ట్రెక్కింగ్ కూడా ఉపయోగపడుతుంది. ఎందుకంటే ఏంటంటే ఇది మంచి చాలా సేఫ్గా ఉన్నటువంటి పంటలు. మనం కొంచెం కూడా ఏంటంటే భయపడాల్సి ఉంటుంది. కొంచెం అక్కడ చూసుకొని కనుక పోతే ఏంటంటే మనం అద్భుతంగా వెళ్ళొచ్చు. ఇలా వాటర్లో కనుక మనం ట్రెక్కింగ్ అనేది కూడా చేస్తూ ఉంటే ఏంటంటే మనకు మంచి రిలాక్సేషన్ అనేది కూడా కలుగుతుంది. సో వాటర్ అనేది సో ఇంకా ముందరు కనుక వెళ్తే ఏంటంటే మనకు అక్కడ వాటర్ ఫాల్స్ అనేవి కూడా ఉన్నాయి. అసలు ఈ వాటర్ అనేది ఇక్కడి నుంచి స్టార్ట్ కావడం జరుగుతుందని చెప్పేసి చూడొచ్చు. సో అందరూ ఒకసారి కనుక నేచర్కి అనేది రండి. సో మన యొక్క స్ట్రెస్ అనేది ఫీల్ కానీ, ఎందుకంటే డైలీ లైఫ్లో కనుక చూస్తే ఏంటంటే అనేకమైనటువంటి ప్రాబ్లమ్స్ అనేక అందరికీ వర్క్ టెన్షన్స్ అవన్నీ అలాంటి వాళ్ళు ఏంటంటే ఖచ్చితంగా ఈ వ్యూ అనేది కూడా ఒకసారి చూడడానికి అనేది కూడా రండి. సో ఇంకా ముందరికి అనేది వెళ్తే ఎలాంటి సీన్స్ అనేవి ఉంటాయో చూద్దాం. ఓకే. సో ఇక్కడ వాటర్ కనుక మనం 2 పార్ట్స్గా ఇక్కడ డివైడ్ అయింది మనం గమనించవచ్చు. ఇక్కడ కొంచెం లోతుగా ఉన్నట్టుంది. సో ఇక్కడ 2 పార్ట్స్ కనుక డివైడ్ అయిపోయి మనకు అక్కడి నుంచి ఓ డ్యామ్ అనేది కనిపిస్తుంది. సో ఆ డ్యామ్ నుంచే వాటర్ అనేది కూడా ఫ్లో కావడం అనేది జరుగుతుంది. సో ఇక్కడ కొంచెం లోతు ఎక్కువగా ఉంది. సో లోతు ఎక్కువగా ఉన్నప్పుడు వావ్. సో ఇక్కడ కూర్చుంటే చాలా బాగా ఉంది. ఇక్కడ నుంచి కనుక ఇక్కడ బ్యాక్ నుంచి కనుక చూస్తే డ్యామ్. సో ఇక్కడ నుంచి కనుక చూస్తే ఏంటంటే ఈ వాటర్ ఫాల్స్ యొక్క మధ్యలో మనం సో కాబట్టి ఏంటంటే చాలా బ్యూటిఫుల్ అయినటువంటి ప్రదేశం. ఖచ్చితంగా ఈ టూరిస్ట్ అయితే ఎవరైతే ఎక్కడెక్కడో దూరం పోయేదానికంటే ఖచ్చితంగా ఇక్కడికి రండి. మంచి ఒక ఫీలింగ్ అనేది అనుకుంటుంది. ఎందుకంటే హైదరాబాద్కి జస్ట్ ఇది ఎంత
అనేది జస్ట్ ఒక 50 కిలోమీటర్స్ డిస్టెన్స్లో అనేది ఉండడం అనేది కూడా జరుగుతుంది. ఇంకా మంచి వాటర్ ఫాల్స్ ఇంకా విచిత్రం ఏంటంటే మధ్యకాలంలో వర్షాలు అనేవి కూడా చాలా బాగా కురుస్తున్నాయి కాబట్టి ఈ వాటర్ ఫాల్స్ అనేది చాలా బాగా ఉండడం అనేది కూడా జరుగుతుంది. ఇంకా కొంచెం ముందరు కనుక పోతే ఏంటంటే ఇక్కడ మనకు వాటర్ అనేది 2 పార్ట్స్గా పోతుంది. సో ఇక్కడ ఒక 1 పార్ట్, ఇక్కడ ఒక 1 పార్ట్. సో ఇక్కడ నుంచి వచ్చినప్పుడు కూడా నెక్స్ట్ ఏంటంటే ఒకే ప్లేస్లో మిక్స్ కావడం అనేది కూడా జరుగుతుంది. ఇక్కడ ఫ్లాట్గా ఒక బండ ఉంది. సో ఇక్కడ బండ వేసిన తర్వాత మనకి అక్కడ డ్యామ్ వాటర్ ఫాల్స్ అనేది కనిపిస్తుంది. అక్కడికి వెళ్ళి చూద్దాం ఎలా ఉంటుందో అని. సో మనకు అక్కడ డ్యామ్ అనేది ఉంది. మనం డ్యామ్ దగ్గరికి అనేది కూడా రావడం జరిగింది. పైన డ్యామ్ యొక్క ఓవర్వ్యూ అనేది ఎలా ఉంటుంది అనేది మీకు కొంచెం సేపట్లో మీకు చూపించడం అనేది కూడా జరుగుతుంది. సో ఇక్కడ కనుక చూస్తే ఏంటంటే మనం ఇక డ్యామ్కి దగ్గరగా వచ్చినాం. సో ఇక్కడ ఇదైతే ఏదైతే ఉందో ఇక్కడ లోతు అనేది కూడా కొంచెం చాలా ఎక్కువగా ఉంటుంది. ఎందుకంటే వాటర్ ఫ్లోయింగ్ అనేది అక్కడ పడుతుంది కాబట్టి కొంచెం లోతు అనేది ఉంటుంది. సో అట్లాంటప్పుడు మనం ఈ బండలు పక్కన ఉన్నటువంటి బండలు సెలెక్ట్ చేసుకొని కొంచెం పోవడం అనేది అవుతాం. ఎందుకంటే మధ్యలో పోతే కొంచెం జబ్బులు పొంగు కూడా ఉన్నాయి. సో నైస్. ఎందుకంటే వాటర్ అనేది అంచనా లేదు, ఎక్కడ ఎంత లోతు ఉంటుందో మనం చెప్పలేం. సో కనుక ఇక్కడ కనుక రైట్ మన ఓర్వి అనేది వచ్చేసాం. సో వావ్, వాట్ ఏ బ్యూటిఫుల్ లొకేషన్. సో ప్రతి చోట మనం ఏంటంటే వాటర్ అనేది కూర్చొని ఎంజాయ్ చేస్తాం. హైదరాబాద్లో కనుక స్విమ్మింగ్ పూల్లో కనుక అక్కడిక్కడ ఆ వాటర్ చూసే బదులు ఒకసారి కనుక ఇక్కడ వచ్చిరనుకో ఈ వాటర్తో హాయిగా ఎంత ప్యూరిటీగా ఉన్నదో ముఖం అనేది కూడా కడుకోవచ్చు. సో వెనక మనకు డ్యామ్ యొక్క ఓవర్వ్యూ అనేది కూడా ఉంది. సో కొంతసేపట్లో మనం డ్యామ్ ఇక్కడ నుంచి కూడా వాటర్ అనేది రావడం జరుగుతుంది. రైట్. సో డ్యామ్ దగ్గరికి వెళ్దాం. ఓకే, ఇక మనం చివరి దేశం అనేది కూడా చేసుకోవడం జరుగుతుంది. సో ఇక్కడ ఏంటంటే మనం ఇప్పుడు కెమెరాలో చూపించినప్పుడు అన్నీ ఒకే దగ్గర తీసుకెళ్ళాలనేటట్టుగా ఇది ఉండడం అనేది జరుగుతుంది. ఎందుకంటే ప్రతి ఒక్క మూమెంట్ అనేది ఒక అద్భుతమైనటువంటి వాటర్ ఫాల్. సో మళ్ళీ కనుక ఇక్కడ చూస్తే ఏంటంటే ఇక్కడ నుంచి వాటర్ పోతుంది, ఇక్కడ నుంచి వాటర్ రావడం. సో ఇక మీరు కనుక చూస్తే ఏంటంటే సేమ్ బాహుబలి రేంజ్లో వాటర్ అనేది అక్కడి నుంచి రావడం జరుగుతుంది విజువల్గా. సో ఇది ఇక్కడ నుంచి మళ్ళీ గడిలోకి మనం అక్కడి నుంచి పైకి అనేది కూడా వెళ్ళాల్సి ఉంటుంది. ఆ చెట్ల పొదల్లోకి నుంచి మనం అలా పైకి అనేది కనుక వెళ్తే ఏంటంటే ఆ వాటర్ ఫాల్స్ మనం ఏమవుతుందంటే రీచ్ అనేది కూడా కావచ్చు. సో ఈ యొక్క వాటర్ అనేది ఏదైతే ఉందో ఈ చుట్టుపక్కల ప్రాంతాల్లో ఉన్నటువంటి అనేక రకాల ఎంతో వందల ఎకరాలకు ఏం చేస్తుందంటే అండర్ గ్రౌండ్ వాటర్లకు ఎన్నో పథకాలకు ఏం చేస్తుందంటే ఉపయోగపడి రైతులకు ఎంతో ఇది హెల్ప్ చేయడం అనేది కూడా జరుగుతుంది. ఇంకా గవర్నమెంట్ అనేది దీనిపైన కొంచెం శ్రద్ధ అనేది కూడా పాటిస్తే ఇంకా చాలా బాగుంటుంది. సో ఇక్కడ కనుక చూస్తే సో ఇక మన ఇక్కడే నేను చెప్పులు పెట్టడం జరిగింది. ఈ చెప్పుల దగ్గరికి వచ్చాను. సో ఈ వాటర్ ఫాల్ గుండా మేము పైకి వెళ్ళడం అనేది కూడా జరుగుతుంది. పైకి వెళ్ళిన తర్వాత మీ యొక్క డ్యామ్ ఓవర్వ్యూ అనేది కూడా మీకు చూపించడం అనేది కూడా జరుగుతుంది. సో ఎక్స్క్లూజివ్ ఓన్లీ మై ఐడియా వర్క్ యూట్యూబ్ ఛానల్ దిస్ డ్యామ్ యొక్క ఓవర్వ్యూ అనేది కూడా మీకు చూపించడం అనేది కూడా జరుగుతుంది. సో ఇక్కడ అద్భుతమైనటువంటి బ్యూటిఫుల్ ఒక్కటి అని చెప్పడానికి ఏంటంటే ఇక్కడ వీల్లేదు. సో ఒక సీన్ బాగుంది, ఇంకో సీన్ బాగలేదు అనేటువంటి చెప్పడానికి వీల్లేదు. ప్రతి సీన్ ఒక ఆణిముత్యం అన్నట్టు. సో మీరు ప్రతి చోట చూడొచ్చు. అక్కడ కనుక చూస్తే ఏంటంటే అద్భుతమైనటువంటి ఓవర్ఫ్లో ఇక చంద్రబాబు అక్కడే ఉండొచ్చు అనేంత ఫీలింగ్ అనేది కూడా రావడం జరుగుతుంది అన్నట్టు. సో ఇంకా కొంచెం ముందుకు అనేది కూడా వెళ్ళడం జరుగుతుంది. సో అలా కాకపోతే మీరు ఏం చేయాలంటే మా ఛానల్ ఖచ్చితంగా ఏం చేయాలంటే ఇలాంటి అప్డేట్స్ కోసం మాకు కూడా మంచి ఎంకరేజ్మెంట్ కోసం ఇలాంటి వీడియోస్ ఇలా చూడండి. ఇది గుట్టలలో ఎక్కడో ఉంది. సో దీన్ని మేము వెలుగులోకి తీసుకొని రావడం అంటే అందరికీ తెలుసు. కాకపోతే ఏంటంటే ప్రపంచానికి దీన్ని కొంచెం చూపించడం అనేది కూడా జరుగుతుంది. కాబట్టి ఖచ్చితంగా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. తర్వాత బెల్ బటన్ అనేది కూడా నొక్కమని కూడా చెప్తున్నాం. సో ఇంకా పైకి వెళ్దాం. సో ఈ పచ్చని గుట్టలు కనుక చూస్తుంటే ఈ గుట్టలో ఇది ఒకటే వాటర్ ఫాల్ అని కాదు. ఈ చుట్టుపక్కల ఇంకేంటంటే చాలా ఇంకా మొత్తం కొంచెం ముందర పచ్చందండ అని చెప్పేసి మధ్యలో ఇంకా ఇక్కడ ఇది కుర్రందండ ఇంకా కొంచెం ముందర పోతే ఏంటంటే మరో అద్భుతమైనటువంటి వాటర్ ఫాల్ అనేది కూడా ఉంటుంది. సో ట్రెక్కింగ్ ఇంట్రెస్ట్ ఉన్నటువంటి వాళ్ళు ఇక్కడ ఈ యొక్క ఏరియా కనుక వస్తే ఏంటంటే బాగుంటుంది. సో చూడండి సేమ్ ఎంత బాగున్నాయో వాటర్. సో ఇన్ కేస్ అక్కడ ఇక్కడ వాటర్ అనేది కొంచెం అక్కడి నుంచి పోవడం అనేది జరుగుతుంది. ఒకవేళ పోకపోతే కనుక ఏంటంటే ఈ వాటర్ అనేది కూడా ఈ డ్యామ్లో ఇంకెక్కువ స్టోర్ అయ్యేటువంటి అవకాశం అనేది కూడా ఉంటుంది. సో ఇది డ్యామ్కు సంబంధించినటువంటి బాగా ఇది వాటర్ లెక్క లేదు, మొత్తం ఒక పాల వలె ఉంది. సో అద్భుతం. సో అక్కడికి పోవడానికి ఏంటంటే కొంచెం వీల్ అనేది కూడా లేదు, కొంచెం అందులో టైం కూడా ఎక్కువ లేదు. సో ఇక్కడ కనుక చూస్తే ఏంటంటే ఇక డ్యామ్ టోటల్గా ఎంతో అందమైనటువంటి డ్యామ్ కనుక మీరు చూడవచ్చు. ఇక్కడ గుట్టలు అనేది కూడా చూడవచ్చు. అక్కడి నుంచి మనకు పైనుంచి రోడ్డు అనేది కూడా ఉండడం జరుగుతుంది. సో ఇది అద్భుతం అని చెప్పాలి. ఎందుకనంటే ఏంటంటే ఇప్పుడు ఇది లేదులే అన్నా కానీ ఎంత మినిమం చాలా నాకంటే 2 పైన హైట్ ఉండడం అనేది కూడా జరుగుతుంది. ఇందులో మేము చాలాసార్లు స్విమ్మింగ్ అనేది కూడా చేయడం జరిగింది. సో ఇప్పుడు స్విమ్మింగ్ చేయొచ్చు. స్విమ్మింగ్ అయితే ఇక బెస్ట్. ఈత వచ్చేటువంటి వాళ్ళకి ఏంటంటే మంచి స్వర్గధామం అన్నట్టు. ఎందుకంటే ఈ కొన నుంచి ఆ కొన వరకు స్విమ్మింగ్ అనేది చేస్తూ పోతే ఏంటంటే ఒక మంచి ఎక్స్పీరియన్స్ అన్నట్టు. ఎందుకంటే ఇది ప్యూరిటీ వాటర్, గుట్టల్లోకి నుంచి చెట్లలోకి నుంచి వాటర్ అనేది రావడం వల్ల ఇందులో కనుక మీరు కనుక స్విమ్మింగ్ కనుక చేస్తుందంటే బాడీ కూడా చాలా హెల్తీగా ఫిట్గా రావడం అనేది కూడా జరుగుతుంది.
సో ఇప్పుడంటే ఇది కొంచెం ఇలా ఉంది, కానీ ఒక 1 అవర్ 2 అవర్స్ తర్వాత ఇది చాలా రష్ అనేది కూడా కావడం జరుగుతుంది. ఇంకా సండే ఇక సాటర్డేస్ ఈ హాలిడేస్ అప్పుడు ఇంకా మనకు చెప్పాల్సిన అవసరం లేదు, ఎందుకంటే కొంచెం ప్లేస్ అనేది కూడా మనకు నిలబడడానికి అనేది కూడా ఇవ్వరు అన్నట్టు. సో ఇంకా ఈ వాటర్ అనేది అక్కడ నుంచి మనకు వస్తుంది కదా, ఎక్కడ కొంచెం అక్కడ పైన కూడా వాటర్ వస్తున్నాయి. సో దాన్ని కూడా కవర్ చేసుకొని ఈ యొక్క దీన్ని ముగించేద్దాం. ఓకే, సో చాలా అందమైనటువంటి లొకేషన్స్ చూడండి, వాటర్ యొక్క ఫ్లోయింగ్ ఎంత స్పీడ్గా ఉందో. సో ఇంకా ఊరు ఆల్రెడీ పర్యాటకులు స్టార్ట్ కావడం అనేది కూడా జరిగింది. సో చూసారుగా ఫ్రెండ్స్, మా యొక్క వీడియో కనుక నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ అనేది కూడా ఖచ్చితంగా చేసుకోండి. బెల్ బటన్ నొక్కడం అనేది కూడా మర్చిపోకండి. సో ఇంకా ఈ వాటర్కి సంబంధించి ఏంటంటే ఇలాంటి సీన్స్ కొన్ని వందలలో ఉన్నాయి, ఇది అది అని చెప్పలేం, కానీ ఒక 100 సీన్స్ అనేవి కూడా అందుబాటులో ఉండడం జరిగింది. కాబట్టి ఏంటంటే అందరూ చూడండి, ఎంజాయ్ అనేది కూడా చేయండి.